চাচি, ইয়া আল্লাহ, কটাই চাচা নি রে? আসসালামু আলাইকুম, ভাইজান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার গেছে আইছো না, আমার বউর গেছে? তুমি এক দরকারি অইলায় নি? আমরার মেম্বার নি চাচা, আমরার খেলার মাঝে অত ইতিহাস আছলা, তানরে একটা ক্যাসেট দিতাম আছলাম, দৌড়িয়া আইছুন। এই বুড়বকের বুড়বক, ক্যাসেট না বে, ক্রেস্ট, ক্রেস্ট বা। আয়, ক্রেস্ট দেওয়াত আছলাম। দূর, ক্রেস্ট। আচ্ছা জি। ও ভাই, ভাই। তা কাম করো, আমার বউরে লগে তোমরা গাঁও গেলায়। চাচা রে বা, তুমার মাত কথা বিলকুল আরাম পাইলাম না। ই টেঙ্গা টেঙ্গা মাতো কেনে বা? চাচিরে ডাকিয়া আনো, তাইন আমরার গাঁওর মেম্বার। গুলামর গুলাম, তো মেম্বার নি রে নাকি তোর বাবা লাগি? ও চাচা, খালি উল্টা মাতো কেনে বা? কিতা মাততাম রে? আমার বউর লগে তোরা লেটে, হুঙ্গা বান্দি। এই, গেছে গেলি বাবা, তোর লগে ছবি তুলা। ফটো তুল দেয়, দেয় দি। বাইরা লই যায়, ও, বাইরা লইয়া তো কটাই বের ইজ্জত পার না, এখন দে। মানো। ও বাবারে পুত্রে, আমরা তুমার বউর লগে ছবি তুলছি না, স্টেজ থাকি দৌড়িয়া আইছি, আমরা ওই কিতা সমস্যা অইলো, কেস টুস ফালাইয়া আইছি। ও চাচি, চাচি কই গো, বাড়ি যাও না। কিতা রে বাবা, আইছো নি তোমরা? যাও বেটা, ঘরো চাও খাওয়াইয়া। ওই যে, চাচি আম্মা ডাকলে যাও, কি করো? আমি যাইমু কি রে? আমি হালা বাড়াইয়া যাই কি? আমি আর থাকিয়া কিতা করতাম? আমার আর কাম নাই, আমার তো 2 আনার দামও নাই। যাও কি করো? যা করো বইরো। কেল্লা রে সোনাসি, ই বেটা এক বড় খালি দেখা যায়। ও দাদি, ই বেটা গো তুমার জামাই নি না বড় ফুয়া, কও চাই? ইয়া আল্লাহ রে, আফজল, কইলাম তুই মাততে না, মাততে আরো তিন বেড়া লাগাইবি। ও মতই ভাই, হ্যাঁ? তোর মোবাইল লো, আর ক্রেস্টটা দোষের আমার কাছে, ছবি তুল। দাও, দাও। চলো তুমি। অসুবিধা নাকি তুই? চাচি, আর তুই আসো, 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 আসো। আর ঘুরে আসো, আর ঘুরে। দেখো, আসি, আসি। দেখো, কিলা আসিয়া ছিল। কিলা, আস্তা বছরে একটা দিলে আমার লগে, আমার লগে আসিয়া ছিল তুমি। এই, বলো। আয়, দাও, দাও, তুমারে তুলিয়া দেই। ও, আমি তুলো, তুলো, তুলো। দেখো, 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 কিতা করে, কিতা করে তাই দেখো। আমার বংশর মাঝে কুনুগু আছিল বেটি মামলতি। কারবারির ঘরর কারবারি। আমার তো আগুয়া, আগুয়া এলো, আগুয়া এলো, আগুয়া এলো। বেটি। চাচি, আসো, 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 আসো। হ্যাঁ। ইয়া আল্লাহর বাবা, কটাই চাচা। তুমি বেশি বুঝো রে ভাই, ইতা তুমি বুঝতে না। চাচি, আসো। আমার কাছে একটু আসি দাও। দাও, তুলো বা, তুলো। কাকু চাইয়া তুলো, তুলো, তুলো। ইগু আমার নাই তো। এ মতিন কই রে? ও মতিন, ইজ্জত দিলাম উঠার কটাই মিয়া, আয় দেখাইয়া। দেখাইয়া বেটি কি আমার লগে উঠছে। ইতা কিতা মাতরায়? কুনতা বুঝরায় নি? এই কিতা বুঝতাম না গো? আমার বংশর মান সম্মান ডুবাই রে তুই। বুঝলাম না বা কটাই চাচা, ইখানো তুমার বংশর মান ইজ্জত যাইতো কেনে বা, হ্যাঁ? আল্লাহর ভাই তো হাতে লে, ও আল্লাহর ভাই। আমার বংশর কুনুগুর বেটিন্তর ছবি পাইবে নিল নেটো, হ্যাঁ? হায় রে বাবা রে পুত্রে, তুমি খালি উল্টা বুঝো মিয়া। তুমার বউ অইলা গি ওয়ার্ডর মেম্বার নি, ইখান তুমি বুঝতে অইবো, তুমার মাথাত রাখতে অইবো। এবলা বুঝতাম নি, পাতলা ফুয়াই, তাই লগে গা ঘষিয়া ছবি তুলতে, ভাই গো, আসি দে, চাচি, আসি দে, চাচি, চাচি, আস্তা। আর আমি করতাম, আমার খান্দনের দিন হচ্ছে। অইছে, এবলা আনামাতি করো যাও, আর বেশি মাততো না। ওই, ওই, আমি আনামাতি বুয়া, আমি কোনো যাওয়া লাগতো না, আমি আমার বুয়াত আছি। তোর মাতো আমি না, আমি তোর মাতো না। তুই যেটা বলিস এখন আমি হুমকি হয়ে গেলাম, অমুক হয়ে গেলাম। ও, যাইতা পারে না বা। আরে, আমি যেটা পারে না, না নি। তুমি তাই যেটা করো, আর আমি হলো বুঝা বুঝা দেখছি। ইস রে বা, কটাই চাচা, ইতা মাত বন্ধ করো রে বা। তুমার বউ অইলা গি ওয়ার্ডর একজন মেম্বার নি। মানুষর আখে ডাকে তুমার বউ যাইতে অইবো রে বাবা। চাল আরে না, অত পর্দা আছিল, তে বউরে মেম্বার নি বানাইলা এখন। ওবা, তুমার বেটিরে শোকেসো ভরিয়া রাখিলা না, না, তে তো আমরা অইলাম না, এই যন্ত্রণা তো করলাম না। কিতা কইছি? এই, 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 আরে দাদা, এই, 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 আরে দাদা, আরে, আরে দাদা, আমি বলি আমার বউ শোকেসো ভরিয়া তুই রাখতাম, আর তুমি তাই বেলে কি মারতে? হাল্লার হাল্লাই। এই, এই, এই। আমার মন মজাইয়া রে, দিল মজাইয়া মুর্শিদ নিজে এর দেশে যায় আমার। জানে যে কিতা কর, ও ললিতা শিল্পী, মেলাই বাইরে বাদে আগে গিয়া দেখ আমার ফুয়া কই গেল। ইয়াল্লা, তোর মুখো টেঙ্গা ছড়া কুনুদিনও মিঠা পাইলাম না। গান ধরছি মনর মাঝে কিতা করের, আনচান আনচান করের, আইয়া যে আগ পারলে বুঝা যা দারোগা নি আইয়া খাড়াইছে আমার মাথার উপরে। ও হুনো, হুনো তার লবরঙ্গি মাত। ফুয়া ইগু সে কুনবায় যাইবো গিয়া, বিকাল অইলে আমিও পড়মু বিপদো। তোর ফুয়া গিয়া যেছা বায় মরি যাউক, ইগুর যন্ত্রণা আর আমার জানে জারের না, বুঝছস নি? 100 দিন না করতে ওই যে ঘাস গেছাইন তোয়া কইছলাম গরুর আক্কানো দিতে, বারইয়া গেছে গি লেঙ্গাত লেঙ্গাত করি কুনবায়। তার বাপ অকলর লগে চক্কর, হে বুলে রাজনীতিক তো, হে বুলে রাজনীতিক তো, রাজনীতি আলার ঘরো রাজনীতি আলা, জুইত মতো তার মাথা কাটাইয়া মারতে পারে না, উঙ্গা গুলামে। আল্লাহ মাবুদ, হি যাউক, সমস্যা কিতা? হিতাত গিয়া যদি তার জ্ঞান বুদ্ধি বাড়ে, তে তো আরো বালা কথা। কিন্তু তুমার তো সমস্যা কিতা? আগে গিয়া দেখো, হে গেল কই? ও সোনা মাই গো, বেল নাই, বেরেক নাই, নাট বল্টু হোস, এর বাদে গান্দা বাদ তোর ফুয়া। অগিয়ে নি গিয়া রাজনীতি আরো তাইবো, তাইবো, এগুরে বাড়াইলে তুই বাদে দেখবেন এমন খারাপ অইবো নানি। অখানো আমার কথা হুনি না, এখান মাতলে তিনখান মাতে তোর ফুয়া। অত বেশি মাততো না, আগে তুমি গিয়া দেখো, হে কই গেল। কেনে, আমি পারতাম না। তুমি যাওয়া লাগবো, যাও। এ, দেরি মাতিস না, হেদিনও তুকাইতে তুকাইতে আস্তা বন দৌড়াইয়া তারে লইয়া আইছি বাড়িত, আইজ কুন সাহসে বারইয়া গেল? তোর ফুয়া তুই শাসন করতে পারস না। তোমার কুনু সমস্যা নি বারইয়া গেলে? কেনে, আমি কেন তুকাইতাম বে? ওই যেন যেতাত যাত রাজনীতির কথা কইরা, ইতাত গেলে কিতা তোমার কুনু সমস্যা নি? সমস্যা না নি, ইতা ভালা না। ইতাত গেলে মিয়া জ্ঞান বুদ্ধি বাড়ে, মাতার ইখান তুমি বুঝো না কেনে? ও সোনা মাই গো, ফুয়া নেতা বানাইলিতে, তোর যদি ফুয়া নেতা বানাইবার ইচ্ছা থাকতো না নি, তে সুন্দর এগু না নি, বালা বালা ফুয়া এগু জন্ম দিলে নি। আর কুনু মাত মাতিও না, যাও, আনো মাইতে যাও। আমি গরু ঘাস দিতাম। তেরি মাতি, আমি পারতাম না। আনো মাইতে যাও, আইয়া গরু ঘাস তুলবায়, যাও। তে তুই যাবি, তে তুই যাবি। আমি যদি যাইতাম পারতাম, তে তোমারে আর কইলাম না, তুমি যাও। আর আমি গরু এ রে, বেশি মাত না, যাও। কুস্তি ধরি লিছে আমার লগে। ও হুনো, হুনো তান মাত। ও আর খান তুল্লাই গেলা, খান আমার মিছা বদলাম। আমি কুনবারে তোমার কুস্তি লাগাইলাম। যাইতায় না রে মাতিয়া। ও হুনো আমার হুয়াগি বউর মাত, বুঝা যার ফুয়া এগু তাইর, টমেটো বাইঙ্গন, একলা তোর নি ফুয়া, আমার তো ফুয়া, যাইমু নে আমারে ফিকা চা ফুটা দেখাইয়া না নি, মনটা ফ্রেশ করি বারইয়া যাইমু। তোর ফুয়া কুনুবায় যাইতো না, তার বুদ্ধি আছে ইবা এমনে, গাউর বারা যাইতো না, ধরিয়া নিবো গি পাগল কাট্টায়। ও ওলা সুন্দর করি মাতলে অয় না নি। আচ্ছা হুনো, আমি তোমার লাগি ফিকা চা বওয়াইরাম, তুমি লক্ষ্মী সোনা, এক দূর আমার ফুয়া কিতা কয় দেখিয়া যাও। বন্ধুর মতো বন্ধু পাইলে অঙ্গে দিতাম জড়াইয়া, আমি যাইতাম না গো জানু বেগম রে ছাড়িয়া। সুযোগ পাইলিছো, সুযোগ পাইলিছো না নি? আমি তোমারে কইছি না, আমি ফিকা চা বওয়াইরাম, তুমি যাও গি আমার ফুয়া দেখিয়া কই যাও। বাবে আইরা অত সুন্দর করি মাতে, জোরাজুরি করলে মনটা জরুরি ফাটাইতো। আনা মাতিয়া যাও গি, আমি তোমার লাগি কইলাম তো ফিকা চা বওয়াইরাম। যাও, আগে যাও। না, সুন্দর করি কো, সুন্দর করি কো। আচ্ছা, লক্ষ্মী সোনা, আমার ফুয়া কিতা কয় দেখিয়া যাও। ইয়াল্লা, ইয়াল্লা, বড় বা, টেকাইতে টেকাইতে আতর খালুন নিছে গি আমার। আমি বড় বিপদে আছি, ও সজনী, আমি বড় বিপদে আছি। কে রে? এই, এই দেখো, দেখো, তাই বুকুর মাঝে খরচাও, একটা বার চাও না কেনে। কিতা অইছে? কিতা চাইতা? ও তোর চেয়ারম্যান বেটারে কল একটা দিয়া কো, বুলে আমার বাড়িত কাম আছে, আমি আইতাম পারতাম না। অয়, অয়, অউটা মুখর কথা। টিসিবির মাল আইবো, অউটা জুত-জাত করতাম গিয়া। ইতা দুম বেইমানি, দুম বেইমানি। এরে হুন, কটাই মিয়ারে ঢুকতে পারতে না। কস্তা এখানে তোর লাংকি গুলো লগে দেখা করতে। এরে হুনো বুড়া, আদাম সাদাম মাত মাততো না, না করলাম অউ। মাতবো না নি? আর কিতা কইলে? আমি বুড়া। আর তোর অন্য হলো সকলটি জুয়ান তাই নি? এরে হুনো, আমি যাইগি দনো, নাইলে চেয়ারম্যানে রাগ করবা, আর অউ নেও টেকা। এ, আমারে ঘুষ দিলে, তাই নি? আচ্ছা, তুই কোন সময় আইবে? কথা লেংড়া শেষ করি আইমু। আচ্ছা, যাও, আঞ্জার আগে বাড়িত যাও। এলা আইমু নে তো, শেষ না অইলে আইমু কিলা? এই বেটি মামলতির ফুড়ি, আঞ্জা বেলা ইন্নুর কুলা থাকে কোন সময় গো? হ্যাঁ? আইমু নে, আর গুন্ডিও না। ওই যে গো ভাই বোন যাওগি, আমি গুন্ডিরাম না। আমি আমার মাত মাতরাম, যাওগি। ইয়া, অউ নু 50 টেকা দিলাম, তে ইলা মাতো কেনে? তে আর কিলা মাততাম গো? যাও, সাইও লগে ছবি তুলিও না। দূরো, যাইতাম নায়। এই, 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 বান্দি, কইলাম না যাইতে, কি কায়দা করছ নি? আচ্ছা, যাইরাম, সাইও কেউর লগে ফায় ফসাদ করবায়। আমি কুনু আলার লগে ফসাদ করাত নায়। আমি বইছে, তার তার লগে ফসাদ করতাম। কাম নাই, যেমন কটাই মিয়া। আচ্ছা, তে আর যাইরাম। এরে হুন, হুন, ও ভাই, ও ভাই, ও ভাই, এরে, আমার মেসলাইটর গ্যাসটা ভরিয়া দিয়ে। ইনো মেসলাইটর দোকান কুনানো পাইতাম? আমি যাইমু ইউনিয়নো। এরে, ইউনিয়নর সামনে দোকান কদুর? যাওগি, লাগছে না। আমার মেসলাইটর গ্যাস ভরলে তোমার ইজ্জত যাইবোগি, যাওগি, যাওগি। আরো মানুষর বার বইতে পারবে। দূর, যেছাতা করো, আমার দেরি অই যায়। ও সোনা মাই, দেখরা নি, যাইতে দেরি, কত কারবারি অইছস কদুর। 50 টেকা দিছে। এক প্যাকেট সিগারেট লইতে 70 টেকা লাগে। টাটা পড়ি গেছে, টেকা খুঁজলে মিলে না। নাই, টাটা পড়ি যায়, এখন গেছে। এরে হুনরায় নি? কই গেলায়? ও ভাই, আও, বারো যাও ঘর থাকি। আস্তা যে খালি গাও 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 করইন। আর আন্ডারে দিয়ে কাম করইন। এরে, তুমি কিতা ভুলি গেলা না কিতা? কইলা না ইউনিয়নো যাইতায়, কিতা আনতায় গিয়া? ও, টিসিবির মাল আনতাম তো কইছি, ইউনিয়ন থাকি কেনে যাইমু? আর লেট অউক, মেম্বারর গেছে যাইমু, মেম্বারর গেছে যাইতাম না। কটাই ভাইয়ে পাইলেও রাস্তাঘাটো দৌড়াইন, তান বউর লগে বুলে আমার কিতা। ও বাবা, টিসিবি কিতা ঘরর কাম করাইতায়, জনতা মাল? না বে, ও টিসিবি। ও, হুনছস নি? হুনছস নি তোর বাপর মাত? টিসিবির মালরে কইলা সিসিবির মাল বুলিতা। ও আল্লাহ, অখন বুঝছি রে, না, মেম্বার নি আমারে একদিন কইছে কইন। ওজনে ইউনিয়নর নানি, ওজনে তেল নানি দেয়, এরপরে ওজনে পিয়াজ, ডাইল, চিনি, ওই, ওই। কম দামে দেয়, ওতা নানি। ও, ওতা অউ দে, বুঝছো নি? যাইমু অইলে কত রইছে কিতা জানো নি? কটাই ভাই বাড়িত যাইতাম নায়, মেম্বারনির লগে আর কুনু সম্পর্ক নাই, মেম্বারর গেছে যাইমু। তান আদিল কিলা মেম্বারনি বানাইছইন, কান্দা বায় গেলে খালি গাইল্লা গো জানি। ও বাবা, হ্যাঁ? আর একটা জিনিস যেন কইলায়, তুমি কিতা কটাই মিয়ার বউর লগে কুন্তা করছো নি? দূর, মেম্বার নি বে, তাইন বুঝইন না, এদিন দেখলাম তোরে দৌড়াইয়া দিলা নু কইলে। তোরে নু দৌড়াইয়া দিলা কইলে, কিতা করছিলা তোর লগে? এলা তোমারও দুধ আছে, রইছে না, তা খাইছিল, তোর দুধ আছে তোমারও। মাইজি, পিটিলাও। ওই, আচ্ছা রে, হুনো চাইন, তুমি কুনতা না করলে কটাই ভাই তুমারে সন্দেহ করইন কেনে? না গো মাইজি, তুমি আমার বাবারে ইলা দুষ দিও না। কটাই চাচারও দুষ আছে রে সোনা, কেউ কুনতা না করলেও না, আন্তাজে দুষ অয়। ওই দিনকে আমিও করলাম না, আমি ফুরুতা মানুষরে বেটায় সন্দেহ করে, দুষে খালি, গালাগালি, কাটাকাটি, কাটাকাটি করে। ওই দেখছস নি, আমার ফুয়ারেও সন্দেহ করইন, আদিল কিলা তান মেম্বার নি, বুঝছো নি, তানর বউ। বুঝা যার না নি, একবারে কে নিবো গি টানিয়া, তে আর ইগুরে মেম্বার বানাইতে হবে। তুমি আর দেরি মাইতো না, তুমি যে বাগাটাইয়া, তুমার আমার চিন্তা আর বাকি রইছে না। ইয়া আল্লাহ, তোর মান নানি আসলি খারাপ আসলো, আমারে খালি সন্দেহ করে, ইতা কিতা তুই? ওই যে দুইজনে কুত্তা কুত্তার হাওলা হাওলা করিও না। যাও গি, লেট অই যার, টিসিবি না সিসিবি মাল খুয়াইলি ভাই, পাইতাইও না। ও বাবা, আমি আইও না কেনে? ওই, ওই, আমার ফুয়া কুতারে লগে নেও গি না কেনে? তুমি দরকার লাগে তার প্রতিবন্ধীর মাথা না মাতিয়া আইবায় নে। না, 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 তোরে না, তোরে না, ইনিও না, নানি তিন ঝামেলার মাঝে পড়মু, খালি উত্তামি করবো আর আমার রাগ উঠি যিবো। আমি বুঝি না, তুমার সমস্যাটা কিতা আমার ফুয়ারে লগে নিলে? তে তো ইনো কিন্তু আছে, আমার ফুয়ারে তুমি লগে নিতে চাইরায় না। ইয়া মালিক, ইটা তো দেখা যায় বড় খারাপ, ইনো কিন্তু আবার কিতা? ইনিও না নিতাম চেয়ারম্যান, মেম্বার হকল থাকবো, এর বাদে কি উত্তামি করবো? মানষে লইয়া আমারে আরো আসবো। ইয়ার আমার উত্তামি দেখে তো মনে করবো আমি কিতা পাতা পাতা। পালা। এ বেটি। তো যাইবার দিলাম না। এই তো, তেনে ব্ল্যাক। যাইবার দিলাম না। তুমি তার লগে নেও। আমি দিতাম না, গরু। ও, এ রে, এ রে, দেরি অই যার, যাওয়া না মাতিয়া। আমার ফুয়ারে লগে নেও। তুই গরুরে ঘাস দিস, বুঝছস নি বাবা, আইরাম তোর লাগি চকলেট আনবি নে। কোনটা থাকি তো তুমি তার লগে নেও। হ্যাঁ? তুমি তার লগে নেও। দূর যাইগু না, বেগু সমস্যা। বাবা। তুই যা, যা লগে যা। মার রাস্তাত পিটি লাগবো বেটা, হ্যাঁ। জানে কর কিতা করতাম, তুই যা। যাইতাম কি, যাইতাম কি? যা, দৌড় দে। ওয়া, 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 দিলাম না, এগুলো। এই কিতা? কিতা লাগে কর? দেখছো নি? দেখিস, মেম্বারের লগে কোনো গল্প করবি না। আচ্ছা, অন্য, অন্য, অন্য। ও ভাই, তুই গিয়া হারলে না নি? তো যাইমু আমি। তুমি ঘরো যাও, যাও ভাই। তুই যাইবে তো? যাইমু, যাইমু। লুকাইয়া আলগা থাকি দেখিস, মেম্বারের লগে কোনো মাত পাতিস না। আমি জানি, তান দৌড় কতখান পর্যন্ত যাও, আমি অনো বইছি। বাদে যাইমু আমি। কে এসে যাইবা কি বে? আবার দৌড়াইয়া দিব বেটা। যা, পিছে পিছে যা, লুকাই লুকাই যাইস, লুকাই লুকাই যাইস। বউ, বউ। দেখিস, মেম্বারের লগে গল্প করে নি, যা। আচ্ছা, যাই। যা। আরে, শুনতে না আমার। পালা, আরে, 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 আরে। কিতা গো, মাই, কিতা কররায়? মেম্বার নি চাচি নি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, কার লগে মাতো? দেখো, এবার যে বারো মেম্বার নি চাচি আইছে। ইয়া আল্লাহ, চাচি বেটি নি গো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ যা, এখন চেয়ার লই যা। না, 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 চেয়ার লাগতো না বাবা, আমি কাগজ ওখানো লাগি আইছি রে বাবা। চা টা খাইলা। না রে বাবা, ফুত, চাইছে চা খাইতাম নায়। ও মাই, আমারে জন্ম নিবন্ধনর কাগজ খান আর আইডেন্টি কার্ডটা দেও গো মাই। ও আচ্ছা, তাইন মনে অউ কারণে আইছইন। ওই যে তুমি আর তুতা বাড়ি যাইও না। চাচিজি আমার বাড়িত কেনে আইছইন, আমি কেন বুঝিলছি, ও চাচিজি। ও আমার বউর গর্ভবতী ভাতার কার্ড ওখান বানাইতে করি আইছইন। ইয়াল্লা গো মাই। আল্লায় এক তুমার বালা করবা, বুঝছো নি? আমার যে বালা কররা, আল্লায় তুমার বালা করবা, বুঝছো নি? কিন্তু কথার লগে কথা অইবো গিয়া। চাচি, তুমি বেজার অইও না। হেদিন যে গেছলাম তুমার বাড়িত গো মাই, তুমার জামাইয়ে যে ব্যবহারটা করলো, খুব কষ্ট পাইছি। একটা কেস্টর লাগি গেছলাম বা কেস্ট দিয়া একটা ছবি তুলার লাগি গেছলাম। তো তুমার জামাইয়ে দেখলায় নি কিতা করলা? ও বাবা, তানর কথা রাগ কইরো না কুন্তা রে বাবা। ই মানুষ অমলাখানউ। কেউরে কুন্তা দিতে চাইলে বা কেউ কুন্তার লাগি আইতে চাইলে, তুমার চাচায় অউ ব্যবহারউ মানষর লগে করইন। না গো মাই, তুমার বেটার কথায় বেজার উজার অইয়ার না, বুঝছো নি? মনো কিচ্ছু রাখিয়ার না। আমরা হুরু থাকি দেখিয়ার গো মাই, বুঝছো নি? কটাইচ্ছা, এঙ্গেগি জেগজেগি করইন মানষর লগে, বুঝছো নি? কিন্তু চাচি, কথার লগে কথা অইলো গিয়া, অউ কার্ড উড নিয়া, বুঝছো নি? অউ গর্ভবতী ভাতার কার্ড খানতা যত তাড়াতাড়ি পারইন, অত তাড়াতাড়ি দিলাইবা। কারণ অইছে গিয়া, 2 দিন বাদে তো বতাই উঠে অইতো, টেকা পয়সার দরকার আছে আনি। দেখো কিতা মাতইন, মেম্বার নি চাচিয়ে তো এমনেউ দিবা। হায় রে হায়, বুঝিলছি। তুমি শরমাইরায় রে, শরমাইলে অইতো নায়। চাচিজি মেম্বার নি, এই চাচিজির লাগি কত কষ্ট করছি। হে, ফুবর বাড়ির হউ বেটি ফার্স্ট অইতো আছিল, কিন্তু আমি নির্বাচনর আগর দিন কিতা গো চাচিজি অস্বীকার করতা পারবায়, কত দৌড়া দৌড়িছি, বুঝছো নি, কত মাইর করছি। চাচিজিরে নির্বাচনো ফার্স্ট করছি, অখন যে চাচিজি আমার বাড়িত আইছইন, আমার লাগি যে কষ্ট কররা, বুঝছো নি, সার্থক অইগেছে। চাচি গো চাচি, তুমি যতবার খাড়ইবায়, অতবার তুমি ও ফুত, তুমরার কারণে চাচি টিক্কা আছে। ওই। তুমার চাচার অত গাইল বকা ফুইন্না, তুমরার খবর ফুনলে দৌড়ি আই। ওই, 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 চাচিজি, অতার লাগি তো আমি কই না নি, তুমার বারবার দরকার। তুমি মেম্বারনির বারবার দরকার। আগর মেম্বারনি কিতা এবড়া করলা? কুনু কিচ্ছু করলা না। মেম্বারনিরে ফোন দিতে, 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 না, আমি আইতাম পারতাম না, আইজকু আমার জামাইয়ে বাইর থাকি বার অইবার দেন না। ওই রে বাবা, তাইন চাইন চাচিরে আটকাইয়া রাখতা, বারাইবার লাগি দেইন না। বার অইলে কেউর লগে একটা ছবি তুললেও কিতা যে মানুষটায় মনো করইন, আমি কইতাম ও চাচি গো, চাচি দিলাইনি আরক কথা মনো করি যাই। আচ্ছা গো চাচি, অউ যে বেটায় হেদিন একটা কথা কইলা, তুমার লগে বুলে আমরা গা ঘষাইয়া ছবি তুলছি। ও গো চাচি, তুমি আমার মার সমান। তুমার মুখে চাইও আমার মাইজির কথা মনো অই যায়, বুঝছো নি চাচি? সেম অবিকল তুমার এখান আস্তা আমার মাইজি। অউলান একবার রে, বুঝছো নি, সুবেলা চাইয়া দেখ। অউ চাচির নাকর বেটি যেলা নানি, অউলান মাইজির না করলা নাতিন, অউলান দার, বুঝছো নি চাচি? অউলান ফিসলা ফিসলা কাপড় পিনতা আমার মাইজিয়ে, কিন্তু কিচ্ছু করার নাই, আল্লায় দিছইন কি আল্লার মাল। চাচি গো, তুমার অখন থাকি আর আমি মেম্বার মেম্বারনি ডাকতে পারতাম না, আমার মাইজি কইয়া ডাকমু। অইছে রে বাবা, তুমার মার লাখান যখন চাচিরে লাগে, তুমি মেম্বার চাচি কইয়া ডাকা লাগতো না, তুমি মাইজি কইও। ওই, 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 একটু তো নে। মাইজি রে, আমি মাইজি। আর ও মা, তুমি যাও, কাগজ খান রুশে লইয়া আও। এই, টাঙ্কু আছে, টাঙ্কু আছে, সকাল থেকে তুমি যা, তুমি যা। চাচির সময় নাই রে ফুত, যাইতাম। ও মা, এ রে, কইছিলাম লগে উঠে চা খাইতে। ও বাবা, চা খাইয়ার না রে ফুত। আচ্ছা, তুমার লগে আর এখন মাত মাতি, যেহেতু তুমার বউ অই গেছে, মাতর লগর মাত অইলো গিয়া, কথার লগর কথা অইলো গিয়া। যেহেতু আমার বউরে গর্ভবতীর কার্ড এখান দিয়া পয়সা দিবা, এবার, বুঝছো নি? তাইলে একে আমারে দেওয়া যায় না। আমি তো বেটা মানুষ। ও ফুত, দিমুনে। দেওয়া যায়, ঘর দুয়ার আয় নানি। টিপ খোলায়, বাথরুম আয়, ঘর দুয়ার না, না, আমি কই যে আমি হিকান নাই, টিপ খোল খোল নাই। ধরিলে গর্ভবতী ভাতা, ধরিলে আমার নাম আছে মনাই। এদিকে কিল্লা মনাইয়া। ও ফুত, ইতা মাত মাততো না, মাইনষে খালো মা ফুয়ারে নানি কইবা, ইতা মেম্বার অইয়া মনে করে। আচ্ছা, বুঝছি, বুঝছি, চাচি, তুমার ঘরর ভিতরে বুঝাইতে অইবো। এ, হয়তো জানি বেকা কই। কত বড় খারাপ। আমারে কয়, আমার বুলে সম্মান বাড়বো। মানষে আমারে মেম্বারনি জামাই কইয়া ডাকবো। অখন আমার মান ইজ্জত খালি আমার নায়, আমার বংশর মান ইজ্জত মারে। হারামজাদি গেল কই? আচ্ছা, গাঁও চুকাইয়া পাইলাম না। ও বাচ্চা, মাতার, মাতার বড় ইলকার, ইলকার, হ্যাঁ। সালাম আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। ও বা, আমজাদ মিয়া, আমার কুতারে দেখলায় নি ভাই, হ্যাঁ? কিতা বা কটাই ভাই, গরু ছুটি গেছে নি? ওই রে ভাই, আমারে বান্দিও করে চুকাইয়া পাইলাম না। আর না বাড়িত। ও, তুমার ওই দলা বাচ্চা লাগাই না কিতা? দূর রে বাপ, যা, যা, গাই না। ও আমার বান্দিও গেছে এই জন্য। বিয়া লইয়া আনে, এখন পর্যন্ত কোন যাই? কোন যাই, কোন গেছে? ও আচ্ছা, ভাবির খুঁজে বারাইছো নি? ওই, ও তাইর কথা কইরা বুঝছো নি? তুমি মনে কররায় গরু? গরু একা বালা আছে, হাঞ্জা রাখে, ইয়ে চুকানি লাগে না। ওইলে তাইরে আমার প্রত্যেক দিন, প্রত্যেক দিন বাড়িয়া বিয়ালে চুকানি লাগে, কুনবায় গেল, কুনবায় কিতা করলো। আচ্ছা রে বা কটাই ভাই, ভাবি আইবা নে, ইউনিয়নের কাজ শেষ অইলে। কিতা মাতো রে বা আমজাদ মিয়া? 4টার সময় অফিস আদালত বন্ধ অই যায়, বুঝছো নি? আমার ইগু বারইয়া লাগি যায় ফটো তুলাত, বেটাইন্তর লগে। ইতা কিতা মাতো বা? মেম্বার যেবলা অইছইন, তে তো কিছু ছবি ছবি তুলবো। না রে ভাই, তাই যেতা করে, ইতা আল্লার দুনিয়াত তো নাই। কিতা করইন ভাবিয়ে? হ্যাঁ, তাই যে ডব ধরছে, বুঝছো নি? তাই ফটো তুলিয়া তার নেটো ছাড়বো। আমার বংশর বাড়ির জন্য বাড়িত লাগছে তাই, হ্যাঁ। কটাই যে ইজ্জতি আছলা, আর রইতো না এক রাতিও। ও ভাই, তাইন একজন ইউনিয়ন সদস্য, ইনো মান সম্মান যাইবার কিতা আছে? ইতা তুমি বুঝতায় না, আমজাদ মিয়া। আস্তা দিন বেটাইন্তর কান্দাত থাকে, বুঝছো নি? হারছে আমার বংশর নাম ডুবাইয়া, বুঝছো নি? গুনাগারর ফুড়িয়ে। ও বা, ইতা তো বাধ্যতামূলক থাকা লাগবো, তাইন যেহেতু ইউনিয়ন সদস্য। কিতা কইলায়? আরো নি? আর ঘর থাকি বার অইতে দিতাম না, ও দেখরায় নি? অগুদি বাড়িয়ে তাইরে হুতাইয়া করে রাখবো, হ্যাঁ। তে আর মেম্বারনিত খাড়া করলায় কেনে? খাড়া করি বিপদো পড়ি গেছি। আমারে কইলো ডেইলি টেকা দিবো। মানে আস্তা মাসে 10,000 অয় না। আল্লাহ, ইতা তো অলান তুরাতুরি দে, সকলরই এক লাখানি দে। আচ্ছা, তে যাওগি, আইবা নে বাড়িত। ইলা বাড়িত যাইতো না, তাইরে আমি চুকাইয়া বার করমু। কার বাড়িত গিয়া উঠছে বুঝছো নি? ইয়া আল্লাহ বাবু, ই কি জাত মানুষ বা? আসসালামু আলাইকুম মেম্বারনি। ওয়ালাইকুম আসসালাম। বালা আছইন নি? ওই রে বাবা, বালা আছি। আর বালা থাকবায় কিলা গো মাই? তুমি বালা তো থাকবায়, আমি তো আর বালা নাই। কইলে আমরারে নানে কলে গো দিবায়, আমরারে ভাতা না সাতা কিতা দিবায়, দিলায় না কেনে? চাইছে কই তো কি দিতাম রে বাবা, যদি প্রজেক্ট নাই। আর কইও তুমার আব্বারে, আমার ইতা মনো আছে, দিমুনে বেটা, আইলে তো জিনিস দিতাম। ইতা বুঝি না গো মাই, তুমার বাড়িত গেলে তুমার বুড়া বেটায় কিনা খালি কাট কাট গেট কাট করে, তুমারে পাইছি অনে বালা অইছে। বাবায় কইছইন তুমারে পাইলে কইতাম তুমি আন্ডা বাড়ি যাইতায়। আন্ডা না উড়ি উড়ি গেছে কি চালো, আর পিছর দিনে পিছ দুয়ারর নানি, তাই রুড়তা সব তা গেছে গো, তাকে দেখতায়। আচ্ছা রে বাপুত, চিন্তা কইরো না, তুমার আব্বারে কইও, চাইছে তো কইছি যাইমুনে, দেখমুনে বেটা গিয়া, আরো দুই তিন গাঁও যাইতাম, পরে যাইমুনে সময় করি তুমরার বাড়ি। ইয়াল্লা গো মাইজি গো মাইজি, তুমারে কিতা কইতাম গো মাইজি? ও যে দুই তিন গাঁও যাইতা, ও দুই তিন গাঁওর লগে আমরার ঘরখানি যাবো ধরো না কেনে, ধরলে তো বালা অইবো। ও বাবা, চাচি অখন বাড়িত যাইতাম রে বা, বেইল যারগি। তুমি জানো না নি তুমার চাচার অবস্থা কিতা? চিল্লা চিল্লি করবা আমার লগে। আর ঘরর কথা যে কইরায়, চেয়ারম্যান সাবর লগে মাইত্তা, আমি দেখমুনে কিতা করা যায়। আর ঘরর তো কুনু প্রজেক্ট আইছে না বেটা, আইলে না আমি ঘরর চিন্তা করতাম। ইতা ফকর ফকর কুনতা বুঝি না গো মাই। 2 মিনিটে তুমার কুনতা আইতো যাইতো নায়। তুমি আমার লগে আমার বাড়িত আইয়া বাবারে একটা বুঝ দেও। বেটা বেমার গেছে, আমি ধরি ধরি লইয়া গেছি গিয়া ভোট দিছি তুমারে। ও পুত, আমি ইখান জানি, তুমার বাপে যে আমারে ভোট দিবা, মন্তাজ ভাইয়ে, ইখান আমার পুরা বিশ্বাস আছে। চাচির কথাটা বুঝো রে বাপুত, সন্ধ্যা অই যা, চাচি বাড়িত যাইতাম, তুমার চাচা চিল্লাই। ইয়াল্লা গো মাই, আনতে অইছে না গো, এখনো বউত সময় বাকি রইছে। এরে মেম্বারনি অইলে নানি, ইতা বউত কাম ফালাইয়া মানষর বাড়িত যাওয়া লাগে, বুঝছো নি? রাইত বিরাইত তো যাইতে অয়, বুঝছো না কেনে? আইও আমার লগে। সোনা বাবা রে বাবা, সোনা বাবা, নো চাচির কাম আছে। সোনা মাইজি, সোনা মানু, সোনা হরি হরি ডাকিলাই মাইও। বাবারে যন্ত্রণা দেওয়া লাগবো। বাপুত তুই। আসসালামু আলাইকুম শ্বশুর আব্বা। এই, তুই কি করে? আমি আপনার ইয়ং দামান, ইয়ং দামান। এই, তুই দি আস্তা পাগল। তুই আমার দামান অইলে কুনদিন? আব্বাজি, রাগ করবা না, গুসা করবা না, মাইন্ড করবা না। যেদিন প্রথম তনি, প্রথম অবস্থায় আপনার প্রতি আমি বালা পাইছি, অউ দিন তনি আমি আমার মনরে মাইন্না নিছি, আপনে আমার হউর আব্বা। পাগল ছাগলে দেখি আস্তা গাঁও ভরি গেছে গি বে। এই, তুই খাইয়া টাল না না খাইয়া টাল? আব্বা, খাইয়া জাল জুবরা করি টাল, বুঝছো নি? তবে মনে করতা অয় না আমার যেন বডি বাডি নাই, শরীলো জোর বল নাই। শরীলো যে জোর বল আছে, আল্লার রহমতে আপনার ফুরিরে তিন বেলা খাওয়াইয়া সকালে নাস্তা করাইতাম পারমু। ই তৌকত আছে আমার ভিতরে। এই, ভুলেও কোনোদিন ই নাম লইবে না। ইয়া আল্লাহ, ইয়া আল্লাহ, শ্বশুর আব্বা, নামটা অইলো কিতা হারাম নি? হালাল। হুনউক্কা, আমি তো চাইতাম আপনার ফুরিরে যে কোনো কৌশলে, টেকনিকে নিতাম গি পারি, কিন্তু চিন্তা করলাম আপনে একজন সম্মানী ইজ্জতদার মানুষ, আপনার মান সম্মান গেলে গি আপনে মুখ দেখাইবা কিলা, বুঝছইন? এই, এ হারামজাদা লইতাম নি জুতা? ইয়া আল্লাহ, ইয়া আল্লাহ। ও আব্বা, ইতা পারে না, পারে না। এরপরেও শ্বশুর আব্বায় যদি মারইন, হ্যাঁ, ই শরীর বডি আনামত ব্যস্ত অইবো, অসুবিধা নাই। এই, তুই তো দেখি বড় চেষ্টা রে। হুন, তুই যদি আমার ফুরির আর নাম মুখো লইবে, তোরে জানে শেষ করিলমু। মারতা, মারতা নি? আব্বা, ও লউক্কা, জানে মারলে তো আমারে, মারলে। এই, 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 আপনার ভিতরে তো একটু দয়া মায়া নাই। এই, এই। আব্বা, দেখে। তোরও সাহস। ইয়াল্লা রে বাবা, ও মাইজি। কান্না নি রে বাবা। মাইজি গো, সকাল বাড়ি যাও। আমরা আর কোনো চিন্তা নাই, ঘর অই দিব, টিপকল অই দিব। ও বাবা, মাইজি কই গেলা? সকাল আও, সকাল আও। ওই তো আসসালামু আলাইকুম, ইয়া আব্বা। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। বালা আছো নি বা? কিলা কিলা, এদিনও গেলাম, বুঝছো নি, পাইলাম না তোমারে। আর বাড়ি বাই যাই না গো বইন, তোমার যে জামাই নানি দৌড়াইয়া মারে। ও কথার লাগিউ ভাই তোমার ফুয়ারে কইছলাম, বলে রে বাবা, যাইমুনে চাচি কাইলকু। বেটায় আমারে টাইম দিরা না, কইরা গো মাই দৌড়িয়াও আমরা ঘরর ওই, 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 কওয়ার কথা, আচ্ছা, ওই দেখো ভাই, ও গো বইন, ভাই, দেখো, গিয়া রে। ও ভাই, রাস্তা ই সাইড নাই, ও গালা ইট লাগাইছে, তিন দি জুড়া দিয়া থাকলাম, আল্লার বাইদি যাইয়া নানি। উনি হলো যদি কুন্তা নানি, তোমার তাহলে আল্লায় দিব, আল্লায় দিছইন তো। আমার ওখানটা টাইট ঠিক করে বুঝছি ভাই, বুঝছি, কিন্তু যদি অফিস থাকি যদি আমরা না পাই, তাইলে আপনারে কই থাকি ঘর দিমু? ঘরর কুনু জোয়ান নাই এবার। তারপরেও আপনে চেষ্টা করলে পারবো। ওই দেখো কাকা, ঘর খান বানাইছি, কিন্তু আস্তে করা এর বাদে গরু দুইটা দিতাম পারলাম না, মেঘ আইলে আস্তা আস্তাই পড়ি যায়। ও ভাইসাব, ভাবি, হুনো, সরকার থাকি যদি প্রজেক্ট নাই, তে আমি কেমনে ঘর দিমু? আমি চেয়ারম্যানর লগে এর বাদেও আলাপ করছি আপনারার সম্বন্ধে। আল্লাহ, ও মেম্বার ভাবি, বইন আমার, আস্তা ঘর দেওয়া লাগতো না। ও বাবা, এটা ঘর তো কি ফুরই গেছে আস্তা। কোন সময় কুত্তা আমায় জানানি, ভাঙ্গা ঘর কুত্তা আমায় বরাবর। যদি আমায় যায়, ওই অটো রাখি, ওখানটা ভরতাম। আচ্ছা, আচ্ছা, হুনো না, ঘর আইয়া বইন না কেন, আমরা ঘর বইয়া মাতমুনে। বইন, ঘরো বওয়ার সময় নাই, তুমি তো চিনো তোমার ভাইরে, কারণ মুসলি জীবন। ওই, ওই, তান জামাইরে চিনে, ও জাতর কেটকেটা, কেটকেটা বুঝা যায়, আস্তা দিন ভাবিরে বকে। কয় বুলে কোন বেটাইন তোর লগে তাইন জানি। ইউনিয়ন প্রতিনিধি তাইন তো থাকবা না নি সমাজো, বেটা দেখতেও পারে না, তো কপাত তো কটাইবা। আলা ভাই, তাপাত বাদ দাও, আমার এখন অতা পাতাবন্দি এগুন না কিতা অতা দিতা। পাতাবন্দি কিতা ভাই? না, না, অনু প্রতিবন্ধী, ওগুর একটা বাতা লাগে, ওগুর একটা বাতা। বাতা গদি। আমার সবটা মনো আছে, আমার মাইন্ডো আছে। ই ফুয়ার কথা সবর আগে আমার মনো অয়। ও বইন, দেখইন না কেনে, আমার একটা বয়স্ক ভাতা দিতা পারইন নি? আমি দরকার লাগলে আইডেন্টি কার্ড দিমুনে আমার। ও আফা, আইডেন্টি কার্ড দেওয়া লাগতো নায়। আর আইডেন্টি কার্ড আপনে আমারে দিতা নি? মন্তাজ ভাইর লগে এমনে আমার মাত অয়, আমি নিমুনে। আরে রে, তুমাতান কথা আমি কুনুদিনও ভুলি না। যে কষ্ট ভাই আমার লাগি করছইন, আর ও ফুয়ায় আমার করছইন, ইতা ভুলার মতো নায়। ও বইন গো, ইতা কষ্ট নায়। তুমার মতো একজন জনপ্রতিনিধি যে পাইছি, অখানো আল্লার গেছে লাখ লাখ শুকরিয়া। অইলে তুমার জামাই বড় খারাপ গো বইন, বাড়ির কান্দা বায় যাওয়া যায় না, খেটখেটি করে। উঠিয়া কয় তুমার লগে বুলে কিতা আমার এসটি বেষ্টি আছে। আচ্ছা, কথা তার মানুষ নি আমি। এরে, ও বইন রে, আমার এখান নানি, আমার এখান কৃষি কার্ড দিতে অইবো, আমার জমিনো বাক্কা ধান সার টার দিবো বুলে সরকারে। আচ্ছা রে বাবাই, এক লগে তো সবটা দেওয়া যাইতো নায়, আগ দনতে দাফে দাফে তো দিতাম আমি। ওই, ওই, দাঁড়া বাবা, ফেরত কোন আনোর? হক্কলতা তুমারে দিলাইলে অইবো নি? মেম্বাররে তাটা জানা আছে। তুমারে যদি সব তাই ও তার কার্ড, ও তার কার্ড, ও তাবা তাও, তাবা তা দিলাম। তে আরো মানষরে কিতা দিতা? ওই, ওই, আমি তো কইছি আফারে দিবার লাগি। আচ্ছা, কওছাইন, তুমি অত পাগল অই গেলায় কেনে? আরো তো মানষরে দিতা না নি? ধুর, তুমরা রাগ করিও না, হি দিবা নি। আমি কইয়া থইলাম আর কি আমার আফারে। ও বইন, ঠিক আছে, বাইরে তা মানে মাথাত তুমি জিত মতো রাখিও। আমি কিন্তু অন্য লগে যাইমু, বাড়ি যাইতাম না গো বইন, বাড়িত তুমার যে বেটা লাগাইবো তিন খান, অন্য লগে কাইল যাইমু। ও হুনো, হুনো তান মাত, আমি কুনতা বুঝি না। তুমি খালি তানে আফা আফা ডাকো কিতা? ভাবি ডাকতা পারো না নি? দূর যা, তাইন মেম্বার নি, ওই সম্মান করি তানরে আমি আফা ডাকি। যা তো মেম্বার নি ডাকতা। আচ্ছা, আচ্ছা, যাই, আচ্ছা, আচ্ছা। ও বাবা। হ্যাঁ? চাচিরে অখান থাকি আগুয়াইয়া দেও রে বা। তুমরার অনো কুত্তা একটা, চাচির যে ডর করে। ইয়াল্লা কুত্তা, উবা, তুই যাইস না, আমি আমার ভাইর বউরে একবারে নিয়া দিয়াইমু বাড়ি পর্যন্ত, আইউক্কা। ও ভাই, বুঝো না নি, তুমি গেলে তিন বেড়া লাগবো। কেনে, কিওর বেড়া লাগতো? তোমার ভাই তো উছলি দিবা। দূর, তাই তুমি মেম্বার নি, আমার দায়িত্ব আছে তোমারে নিয়া দেওয়ার। আচ্ছা, আমি যাই। আর তুই ঘরো থাক, ঘরো থাক, বাড়িয়ে যাই। আচ্ছা, তুমি সকাল সকাল আইও কিন্তু। ঘটনা অইছে, বুঝছো নি? ও ভাই। আমার ওই দিন বাবা গেলা না নি, ইনো গেলা মানে উড়া খাইবো। দেখ কটাই বেটা না, কুর্তি মুরগি লাগান বেলা না, কেনে? কাটকাটি কাটকাটি করে। কটাই বেটা তারে সন্দেহ করে না কিতা? তান্ডা সন্দেহ করে, দুনিয়ার তো অপরে সন্দেহ করেন বউরে দিয়া। মেম্বার নি বানাইছইন না নি? ওলা খানি তাই? ওই, ওই, ঘর থাকি বেটি বাড়াইতে অইলো হবো। ও তো ইরা গিয়া, ও তো ইরা গিয়া। আচ্ছা, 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 আয় গলা রে বাবা। কেলা গাছ মে জানতে কি গিয়ে? ও কুন্তা করে দিয়া আইস গিয়া। আই যা, যাই রাম। কুন্তা সকালে দিয়া গেলাম, না, কিতা করলা, তখন জানিও না। এ? ও ভাই, আয়, আগে বাড়ি থেকে আইয়া যা, আইয়া। আইরা। দেখো, গরু আনলে পাওয়া যায়, মানুষ অই যায়, হইবা তুরা। কোন বাড়িতে গেল বান্দি? এ! ও বাবু, শোনা বইন, এ রহনা ইটা সুন্দর করি জিজ্ঞাসা করি আমার রহনা ইটা করবা, নাইলে সমস্যা অই যিবো। আমি তো কই, আমার বান্দি কাউকে কেউ চক্কর দেখে নে। অখন তো দেখিয়ার, হুকনা মান্তা জালির লগ লইছে। খাড়া বান্দি, খাড়া। আল্লাহ। এই, এই, খাড়া, খাড়া, খাড়া। এই, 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 ওয়াল্লা রে বা, ওয়াল্লা, ওয়াল্লা রে বা, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। আল্লাহ, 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 দয়া, আল্লাহ, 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 আল্লাহ। ইটা কিতা হালত লাগাইলা রে বা, ওয়াল্লা রে। ইটা কিতা লাগাইছো তুমি? তোমার আল্লাহর দোয়াই। বান্দি দলি মাতিস না। এই গুলাম, আমার বউর লুপ গেছে কি, তাই নি? ও, হুনিও ভাবি, তোমার এনর মাত, তুমি আমার বাড়িত গেলায় বয়স্ক ভাতা দিতায়। কিতা কিতি বুঝি আইতায়, তুমি আর কুত্তায় খাইলিবো করি আমি আগুয়াইয়া দেওয়াত আইলাম, তাইন আমারে ভাতা দিলিলা। অইছে ভাই, মনো কুন্তা আইন্যো না, এইন একটা পাগল। কিতা কইলি? আমি পাগল? আর কুত্তা বুলে ওগু বালা, নাই নি? ইতা কিতা মাতরায় তুমি? আর মাততাম কিতা গো? আইজ আয় বাড়িত। আইজ তোর মন্তাজ সহ বান্ধিয়া রাখমু। হ্যাঁ। ও, অত সুজা নি তুমি আমারে বান্ধিলিতায়, তোমার বউর লগে আমি কিতা করছি রে বউ? তুমি হালায় আমার বউর লগে প্রেম কররায়। আল্লার গজব পড়বো, আমি কালকে ইউনিয়নর মানুষ দলা করমু, উঠিয়া কইমু নানি মেম্বারনির জামাইয়ে আমারে পিটিছে ফালাইয়া। অইছে রে বাবাই, বাদ দিলাও, আল্লার পায় চাইয়া। এই বাইলে নুরি সাবানা, তুই ভাবছস কিতা? চিনস তুই, হ্যাঁ? তুমি যে হালত লাগাইছো, আমার ইউনিয়ন ছাড়া লাগবো। ইউনিয়ন না, তোমার লাঙ্গলর লগ ছাড়তে অইবো তুমি। বান্দি। চুপ করি আইও বাড়িত, রাস্তাত আর মানুষ আসাইও না। শোনো, শুনে কই কিতাবে? এই মানুষ আসাই রে তুই। আমার বংশর মাঝে ইতা আছিল না। এই, এই, বাদ দে। এই, এই, কুত্তা বাপ, এই, বাপ। এই, এই, এই। গুলাম, গুলাম, ইয়াল্লা, ইয়াল্লা, তে তোমার বউরে মেম্বারিত খাড়া করো কেনে বা? মানষরে বাড়ি আইয়া না, ইয়াল্লা, ইয়াল্লা, ইজাত মানুষ জীবনেও দেখছি না, বালার লাগি আইলাম আগুয়াইয়া দিতাম, এ? ইয়াল্লা, লেট অই যায়। টাইম কত অর টাইম দেখি। এরে, এরে, উবাও চাই। দূর হ লক্ষ্মীর ফুড়ি, দূর হ লক্ষ্মীর ফুড়ি। 100 দিন উঠিয়া কইছি, আমি কুনু বায় যদি বারইয়া যাই, তুই আমার পিছে দি ডাকতে না। কিতা অইছে, ডাকলে কেনে? আমি কইছি কই বারইয়া যাইতে, উদ্দেশ্য কিতা? হায় রে হায়, যাইরাম বিয়া করা, বিয়া করা যাইরাম। যাইরাম অইছে গিয়া মেম্বারনির বাড়ি। কইছইন টিসিবির মাল আইছে, বুঝছো? ওটা দিতা পাঠাইয়া, এর মাঝে উঠিয়া ওজন্য যে গর্ভবতীর কার্ড আছে, ওখান গিয়া আনতা। কুনতা বুঝলাম না, বালা মাতলেও রাগ সুখ দেখাও, কিতার লাগি? এ আগুন পানি কিতার লাগি? এ রে, যেমনে, না কাম নাই। আইজকু বিয়ার প্রায় 4 বছর। বিয়ার পয়লা বছর যে কুনু মানষর থাকে মিঠা, মিঠা, মিঠা অবস্থা। বাদে বিয়ার 2 বছর ইয়ারলে একটু টেঙ্গা, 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 টেঙ্গা অবস্থা থাকে। 3 বছর গিয়ারলে অইছে গিয়ে কইবে, আমি করলো উপায় আই। বুঝছো, অখন তো 4 বছর পরে, বুঝছো না? অখন তো আমরা বিয়ার প্রায় 4 বছর চলে। অখন পর্যন্ত তুমি একটা কুনু কিছু দেখাইতে পারছো না, বুঝছো? ওটার লাগি অখন যেহেতু আমার বাচ্চা কাচ্চা দিবা আল্লায়, তখন থাকি তোমার লাগি হুয়া বাড়বো, কারণ হচ্ছে বাচ্চার লাগি যে হুয়া গিলান তোমার লাগি হুয়া বাড়বো। অখন তো তুমি আমি সিঙ্গেল, বুঝছো? হুয়া একটু কম অইতে পারে। আর আমি যে রাগী মানুষ, বুঝছো? যারার রাগ থাকে বেশি, বুঝছো নি, এরার মন বালা। আর যারার আর রাগও কুনু কিছু নাই, এরা অইলো নিমসা শয়তান, হর খাইবার যোগ। অইছে রে সোনা, তোমার ক্যাসেট বন্ধ করো, কই যাইতে যাওগি? তোমারে মাতানিও ভুল অই গেছে। ও সোনার মাই, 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 হুনরায় নি গো, হুনরায় নি? আমার বিলাই যে উঠি আমারে কয়, "মিয়াও, মিয়াও।" এই হুন, গরুরে কানি দিছস না, গরুরে কানি দিছস না। তুই কুনু কিছু ইতা, বুঝছস? তুই তো এমনে, তোরে আমি এমনে ঘরো রাখছি বে, বুঝছস নি? আমার গরুটা মনে হয় উপাস। সকালে যে তোরে যে কইছিলাম গুড়া খাওয়াইতে, গুড়া খাওয়াইছস না নি? অখনো গরুয়ে ডাকের, হি? খাওয়াইতাম না কেনে? গরুরে আমি সকালে খানি দিছি। গরু আছে জাগাত তো ডাকবো। ডাকবো না নি? ওই ইগু আইলো কিনা নিনো? ইগু আইলো কিনা? আল্লাহ, ইগু বাইচ্চা, ইগু আইবো না নি? তো এ মেনি, মেনি, ও মেনি, যা মার কাছে যা, মার কাছে যা। এ, বুড়ি নে। যা, দুধ খাও, গিয়া মার গেছে, বাই যা, ও বাই যা। এই, খুব সাবধান, বুঝছস নি? আমি যাইরাম আর আইরাম, বুঝছস নি? বাড়ি মুখা খেয়াল রাখিস। আচ্ছা। গোয়ালা দেখিস, গরু লইয়া যাইবো কি? তুই তো দুনিয়ার কুনু কিছু বুঝস না। না, না, চলা, কিতা বুঝতে, যা করে যা। আচ্ছা, যাও, গেলে শোনা। আল্লাহ, বাই যা, এই। এই, গরু মুখা খেয়াল রাখিস। লবণ লাগে, পানি খাবাইস। আমি রাজনীতি করলে তোর সমস্যা কিতা? আমি রাজনীতি করমু, 100 বার করমু, তোর কুনু সমস্যা আছে নি? কথাই। এই, তুই রাজনীতি করতে কর, তোরে আমি কুন বাধা দিলাম? রাজনীতি করতে কর, কিন্তু আমারে মানতে তো লিডার হিসাবে। আরে, ও সোনারে, তোরা লিডার হিসাবে মানতাম মানে? আমার লিডার তো টাউনো থাকইন, টাউনো আছইন আমার লিডার। তোরা মানার কুনু প্রশ্ন উঠে না। যা রে যা, তোরে কিতা কইতাম? এই, আমি বউত বড় একজন লিডার, বুঝছস? আমার উপরে বউত দায়িত্ব আছে। পয়লা টেক্কা কিন্তু তুই আমারে মারছস, তোরে কুন্তা কইছি না। দ্বিতীয় টেক্কা কিন্তু আমি মার দিমু বেশি মাতামাতি করলে তুই। ও সোনারে, আমার মত অইছইন, কি দায়িত্বশীল অইছইন, কি দায়িত্ব বলে তান মাঝে আছে। পুলিশ দেখলে উন্দুরর লাখানে কিং ব্রিজর নিচে থাকি যার। এরে দায়িত্বশীল কইরা আমারে কইস না নি। আমি টাউনো রাজনীতি করি, গাঁওত আইয়া গুন্ডামি করি, বুঝছত নি? ইতা বউত মিটিং মিছিলর মাঝে আফজলে বল্ডার দি খালি ইটাইছইন। ইতা তোর লাখান কত সেফা টেফা নানি মতো অকলরে ইটাইয়া আমি সেফা করছি। এই, চুপ, চুপ কইলাম। মুখ বন্ধ কর। তোর বয়স এখন আটুর নিচে রইছে, আটুর নিচে রইছে। আর কিতা কইলে, তোর খেয়াল কিতা পুলিশের লগে আমি মাইর করতাম না, আইনের লোকের লগে? আইনের লোকরে আমি সব সময় সম্মান দেই, সেলাউট করি তারারে। ও সোনারে, এর লাগি তো কই তোরে দি রাজনীতি অইতো না। তুই সম্মান করস পুলিশরে না নি, করতে বালা কথা। কিন্তু রাজনীতি করতে অইলে না নি, ও পুলিশর লগে মাঝে মাঝে সংঘর্ষ করা লাগে। ইতা তোরে দিয়া সম্ভব নায়। এই, হুন, আমি মতই একটা কথা কইলাম, ই গাঁওত থাকতে অইলে মতর কথা মতন তুই চলতে অইবে, নাইলে কিন্তু অবস্থা খারাপ করিলিমু কইলাম। দেখা যায় পেটিতাম নি। কিতা কইলে? কিতা কইলে তুই? এই, এই, আমার কথা হুন। এই, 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 কিতা অইছে? এই, আমার কথা হুন। এই, বাবা, ও দেখ ভাই, কিতা অইছে? ওই দেখ, আমারে রাজনীতি করে, তারে বলে আমি জো মানতাম, লিডার মানতাম বলে, তারে পাতি না, তারে কিতা লাগিলে আচ্ছা, উবা, উবা, বুঝি আগে, বুঝি, উবা, বুঝবার দে। এ মতই, কিতা অইছে? আমারে ক, আমি বুঝি। আর ইনো কিতা অইতো বা? বালা মানষর লাখান অইয়া যাইতে আর কি, আমি বুঝছো না? পিছে দিয়া আতলা একটা দিন মারিছে ইটা। এ বুলে গুন্ডা, এ বুলে গুন্ডা, মাতলাম করি বুলে ইটা মারলে কেনে, কয় আমি গুন্ডা। রাজনীতি করি, বুঝো, এ আমার সামনে করে, এ রাজনীতি করে, হ্যাঁ? এই, কিতা রে, হাছা নি? ইয়া আল্লাহ, জাহেদ ভাই, তুমি বিশ্বাস করো, আরে কোথায়? বিনা বাতাসে কিতা গাছর পাতা লড়ে নি? না, না। হে, আমি তো এইটা মানে রাস্তার মাঝে আটকাইয়া কয়, তারে বুলে আমি লিডার মানতাম, আমার লগে লাগাই দিছে তর্ক। গুন্ডামি করে আমার লগে। হুন রে মতই, তোর অভ্যাসটা গেল না, হুরুতার লগে লাগালাগি করস, তার লগে কিতার লাগি লাগালাগি কররে? আল্লাহর মতইরে কেউ আর বিশ্বাস করে না, কপাল পুড়া, জন্ম তো নি জ্বলছি। ওবা মতই হুনো, সম্মানর কাজ করতে সম্মান পাইবায়। ওই, ওই। এ বড় ইয়া হুরুতারে সম্মান দিত চিনে না, হুরুতা তোরে দিব কিলা? বড় মানষে আগে হুরুতারে সম্মান দেয় না, তোর না হুরুতা বড় মানষরে সম্মান দিত। আচ্ছা, আচ্ছা। ওখান তাও চিনে না, আমি তো আমার, তারপরে ওনারে কিছু অইলো তো আমার সম্মান আছে, রাজনীতি করে টাউনো। ইখান বুঝেও না, কোনটা। আমি কিতা, আমিও যাই কি? আয় হইল, আইও, আইও, নাইলে বাড়িয়া মাথা ফাড়ি ফেলাই দিব সিধা। ও চাচি, আমারে দিলা না গো। এই, এই হারামজাদা, ওগুলোকে তোরও খাতিনি। এ, তোরে কিতা, তোরে কিতা তুমি? কিতা? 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 রাস্তাঘাটে কেনে ইতা কররায়? তুই জানি বাতিতা। এই, তোরে কিতা তোরে রাস্তাঘাটে? হ্যাঁ? ইতা তুমি বুঝতায় না রে বা। বেটিরা আমার ব্যাপার স্যাপার আছে, বুঝছো নি? কিতা? অন্য ব্যাপার স্যাপার আছে? কিতা? ইতা কিতা হলি? হারছস, হারছস কটাইরে জাহান্নামি বানাইয়া। হারামজাদি। হউ জিকাও তারে, খানোখা আমারে দুষছো না, তারে এখান কি শিকার দিতাম? ধান্দা বান্দা করিস না করলাম। এই গুলাম, হেদিন গেছলে ছবি তুলাত, আইজ কিতা মতলব রে? হ্যাঁ? তুমি বড় বাদ মানুষ রে বা কটাইচ্ছা। তোমার বড় উপরে আমরার দাবি আছে বা, আমরা ওয়ার্ডের মেম্বার নি বেটি। কিতা কইলে? কিতা কইলে হারামজাদা? কিতা কইলে? কিতা কইলে? ও চাচি, তোমারে কিতা গো বুড় দিছি, মাইর খাবার লাগিনি বেটার হাতে। এরে, তুমি তে কিতা হালত লাগাইছো? এই লাগাইতাম কিতা? তুই আসলে খারাপ। হকলটির লগে তোর ফষ্টি নষ্টি আছে। ও কটাইচ্ছা, তুমি বড় নল ফেরত মানুষ রে বা। বেটি আমরা ওয়ার্ডের মেম্বার নি বা, আমার চাচি লাগইন সম্পর্কে, বুঝছো নি? ও, শুনো ভাই, মুখ মারি চাচি ডাকো। আর আমার গা ঘষিয়া ছবি তুলে, হারামজাদার ফেসবুক আমি চিনি না নি রে। ছবি তুললাম তো তোমার কিতা অইছে? না কিন্তু, আমার কিচ্ছু অইছে না। তুমি গায়ে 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 বেটাইন দেখাও, যাও। ইতা কিতা লাগাইলায়? আমার কিতা মান সম্মান আর রাখতায় নায় নি? মান সম্মান যাইতো গি ওখানেও চাইরায়। ও শুনো ভাই, দেখরায় নি? আমার ডায়লগ আমারে দে রে। এই হারামজাদি, তোর সম্মান আছে কিতা আর যাইতো কিতা? সব তো জামাইলেই না কটাই বিয়ার। মাই গো মাইও ন, তোমার জামাই আস্তা একটা বেবাট। কিতা বলি বেবাট? খালি বেবাট, খালি বেবাট। মাই গো, মাই গো, মাই। খালি বেবাট, খালি বেবাট, খালি বেবাট। এই, এই, যা, যা বাড়িতে যা। ফাতারি লিবু, সরে ফাতারি লিবু। কিতা রে পুত? তোর কিতা অইছে, কান্দস কেনে? ওই যে আমি কান্দি কেনে? ও হুনো, তুই কান্দস কেনে? তুই ক, কিতা অইছে, কান্দস কেনে? ও কেনে কান্দি? কেনে কান্দস? আমারে ক, কেনে কান্দস? তুমি কইলাও জান কিতার লাগি কান্দা? আল্লাহ মাবুদ, আমি কিতা কইমু? কিতা অইছে তোর? কিতা অইছে, কিতা অইছে? ইয়া আল্লাহ, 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 পড়ি গেছে গো। কিতা পড়ি গেছে? ও তো পড়ি গেছে, চাইরটা। আল্লাহ, কিতা করছে? ও, চাইরটা সিকি পড়ি গেছে, সিকি। কুনানো পড়ছে? ও, তা আগাত গেছলাম না লেট্রিনো, অনো পড়ছে নি না কুনানো পড়ছে, তুকাই পাই। আচ্ছা, পড়ি গেছে, পড়ি যাক। আম্মা তোরে দিমু নে পয়সা। না, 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 আমার চাইরটা সিকি। ইয়া। একটা কি সিকি চাইরটা। আচ্ছা, বেআক্কলর লাখান খালি কান্দিস না। সিকি চাইরটা পড়লে তো কিতা অইলো? তোর বাপে দেখইন তুই কান্দিরে, আরো এক থুবড়া দিবা। অখন মুখ বন্ধ কর। কিলা, বাবার কথা কইতে তো মনো অইছে। তাইন আমারে চাইরটা সিকি দিছইন। তানরে কইছি না নি, আমারে নোট দিলাও, নোট দিলাও। তাইন দিছইন না। তান পকেট থাকি পড়ি যায়। আচ্ছা, তুমি কও চাইন মাইজি, আমি কিতা ব্যস্ত মানুষ না নি? তো কত দৌড়াদৌড়ি নাচানাচি করি। সিকি পকেট থাকি পড়ি যায় না নি? নোট দিছইন না। তাইন কই গেলা তে? তান কথা কইয়া কুনু ফায়দা আছে নি? তাইন অইলা আউরি মানুষ। আউরি ডাকাইন্তর লাখান খালি আউরে আউরে থাকইন। আখতা আইবা দেখবায় নে কুন সময় সন্ধ্যা আইতে আইতে তো সন্ধ্যা অইবো। আল্লাহ গো মাইজি, বাবারে নানি মানুষ করতা পারলায় না। তাইন খালি নানি মানষর লগে অনো পাইলো নানি, ইগুর কাছে বিড়ি খুঁজবা, অগুর কাছে পান খুঁজবা। অত খাছলত খারাপ মানে, ঠিক করতা পারইন না নি বেটারে। অতা খুঁজাখুঁজি করইন নি? তে কিতা করইন তে? আমার মান সম্মানও গিয়া ধরে রইছে না। জীবনে বিয়া করতা পারতাম না বেটার লাগি। তে তুই কেনে আমারে আগে কইলে না কেনে? খুঁজাখুঁজির দোষ। কইলাম না, কয়দিন কইছি, তুমি কানো উলাও না। আমি হুনছি না, তুই আমারে কুনদিন ইখান কই। আর তুমারে কইয়াও কিতা করতাম? আমার কথা তুমি কানো উলাও না। খালি দিন আমারে জিঙ্গল দিয়া আস্তা গাঁও দৌড়াইয়া খালি ফিরতায়। আমি শয়তানি করি যাই। অখন তুমার জামাই জনে খালি শয়তানি করে, পারো না নি জিঙ্গল লইয়া করে, লাড়ির মাঝে খালি ফড়াত ফড়াত করি মার দিতায় কতটা। ওই যে, মুখ বন্ধ কর। তোর বাপ আরক তেলি সামাত। কুনতা কইলে আরো চলিয়া পড়বা। আনা মাতিয়া ঘরো আয়। যাও আইরাম। ও হুনো। আয় তে ঘরো আয়। আমার মনটা সান্ত্বনা দিয়া আইরাম, যাওগি। আর কিতা সান্ত্বনা? চাইরটা সিকি। আল্লাহ মাবুদ, ই সিকি সিকি কইয়া তুই কিতা করতে, তুই কেন কিতা বে? তাহলে এখন টেকা নাই নি। আচ্ছা, ও টেকা, ই সিকি কিন্তু কুনু সমস্যা না। আয় ঘরো আয়। আচ্ছা, আচ্ছা। আয় সকালে আয়। একটা, দুইটা, তিনটা, চাইরটা। আল্লাহ রে সোনা, স্কুলো গেছি একটাও না, দুইটা না, চাইরটা। কিতা করতাম? লেট্রিনো গেছলাম, গিয়া অনো পড়ি গেছে। অন থাকি তুলিতাম নি হাত দি? না, না, আমি তো বড়টা করছি না, দাগছি না তে। খালি দিছি, দিছি। তুলিতাম নি গিয়া? না রে না, ঘিন করে চাই, তাই তো আমার চাপ না। এ মতিন, এ মতিন গেলে কই? ও ভাই, আয় তোর ঘর কই তো? হ্যাঁ, হালার কিতা মনে করছো? কটাই মিয়া একলা, একলা নায়, আস্তা গুষ্টি কটাই মিয়ার লগে আছে, খালি বান্দির লগে নায়, বান্দির লগে নায়। আল্লাহ রে বাবা, আল্লাহ রে বাবা, আল্লাহ রে, আল্লাহ রে বাবা, আল্লাহ রে বাবা, আল্লাহ, আল্লাহ। তুই কান্দস কেনে বেটা, তোরে মারছে নি বেটা? এ বেটি, কই, কই, কই? ইটা কোথায় কেনে? তারা আমার ওয়াটার মানুষ বাইন্দা রাখি। বান্দে, কেনে রাখ? কটাই ভাই, এরে মারা কেনে বা? এই, তাই যে আমার বউকে প্রেম করে। ইতা কিতা কইরা কটাই ভাই? এই মনাই, হাসানি রে, তাইন ইতা কইরা? আল্লার গজব পড়বো বেটার তুতাত। আমারে মন্তাজ চাচারে আনি আন্তাজে খামোখা বেটায় বান্ধিয়া থইছে। ও চা, ইতা পারে না বা। আরে, জিকা মন্তাজ রে, আমার বউর লগে মেলে কি করে এখানে? খাওয়া হয়ে যাক। আমি ডাকি ভাবিরে জিকাই। ভাবি, ভাবি। জিকাও, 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 বান্দিরে জিকাও। জি। ইতা কও চাইন, ইতা হাসানি? জি না ভাই, জি না, জি না। ইতা তাইন আন্তাজি মাতরা। এই, এই, এই। হবা, আমি তুমারে হিদিনও কইলাম, সব দোষ তুমার। তাইন যেলা মানুষরে মনো করইন অলা। খবরদার, মুখ বন্ধ রাখ। হারামজাদা, তুই বউত বড় খারাপ। এলা কিন্তু উঠাই না যাবে। সিংলা, সিংলা অইয়া রই গেছস। হারামজাদা বউত অইয়া আমার বউর লগে ইয়া টাঙ্কি মারে। ওই দেখিও বা আমজাদ ভাই, আগে ভাবিয়ে কইলা কিতা, ওই দেখিও আমারে কিতা কইরা তাইন, দেখিও খালি অখানতা কইয়া থইলাম। তে আর তুমার বউরে আনি শোকেসর ভিতরে হারাইয়া থইতো, গুলামর ফুয়া। হুনো, মাতিও না, আমি বুঝরাম। এই জাহেদ, বানটা খুল যা। আল্লাহ, খুল রে ভাই, খুল, খুল, খুল। আবার পুরা সুস্থ বিচার করিয়া দিবে। খুল, খুল, হারামজাদা। ও আল্লাহ। আল্লাহ রে বা। আল্লাহ, মেম্বার নি অইছলায় গো ভাই, বুঝছো নি, মাইরি খাইয়া যার নাই। ও মন্তাজ ভাই, মনাই ভাই, বেজার অইও না রে বা, ইতা তাইন আন্তাজি মাতরা। এক কাম করতে পাও তো নিলে, ইনো যদি আইছে, আমজাদ ভাই, তুই মাতস কেনে? হারামজাদি। আর বাড়াবাড়ি ইনো না, আর তুমার বউরে কুনুদিন ভোটও দিতাম না। আর লাগতো না। ও কটাই ভাই, তুমার বউ বা, ইতা বদনাম তুলতে পারে না রে বা। ও চা, মানষে বলে বাদ কইবো বা। ইতা বেটার খাইছলত বা, ইতা জীবনে বেটা ছাড়তে পারতো না, গুলামর ফুয়া। কটাই ভাই, তাইন একজন ইউনিয়নের মেম্বার নি, ই হিসাবে তুমার ইজ্জত কতখান বাড়ছে, ইতা তুমি হিসাব রাখো নি? ওই বা চাচা, তুমি একবার নিজে চিন্তা করি দেখো, বেটি যখন মেম্বার নি আছলা না, তখন তুমি রাস্তা বায় যখন যাইতায়, কুনু মানষে তুমারে মাতাইতো না। যখন চাচিজি মেম্বার নি অইলা, তখন চাচিজিরও সম্মান বাড়লো, লগে তুমারও সম্মান বাড়লো। তুমি অখন রাস্তা বায় গেলে দেখছো নি মানষে কিলান সালাম দে, তাইলে অখন চিন্তা করি দেখো চাইন, বেটির লাগি তুমি সম্মানী অইছো না নি? হাসানি, তে তো আমার বউর দেশে বিদেশে মান সম্মান আছে। দেখলা তো আপনারা, খেট খেটা মানুষ কার লগে কিতা মাতইন নিজে জানইন না। আমরা যে মাইর খাইছি, কেউরে কইবা না। ও, কইবা না।